สวัสดีครับ พี่น้องเอฟซีสาวน้อยเพชรแพงครับ นี่ครับ มาแล้วครับนี่ สวัสดีครับ เบิด สวัสดีครับ เอฟซีที่น่ารักทุกท่านครับ ผู้ใดคือคอมเมนต์มาคักมาแน่แท้ เด็กก็คอมเมนต์ว่า บอสโจไล่ผู้จัดการคนเดียวออกว่าซั่น โอเค โอ้ย คนมาแม่ บ่แม่นเด้ครับพี่น้อง นี่เพิ่นมาแล้วครับ มาเฮ็ดงานคือเก่าแหละ เพิ่นแค่ลาไปงานอุปสมบท งานอุปสมบท ครับ ไปงานอุปสมบทหมู่เพิ่นนะครับ 2 มื้อนะครับ ตอนนี้กลับมาเป็นที่เรียบร้อยแล้วครับนี่ครับ เอาแม่น้อยกวนมาบ้านแล้ว กวนแล้วครับ เอากวนหยังกันล่ะ มาแล้ว มาแล้วครับพี่น้อง ว้าว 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 ไปไสนอกบัดนี้ โอ้ย คลิปแรกครับ อันนี้คือคลิปแรกหลังจากที่ ว้าย มีชุดไปดีไหม ยูทูบเบอร์มันแม่ล่ะ ครับ ใครจะล่ะ ทุกมื้อนี้รุ่นระทึกเด้ เพราะเห็นพี่นี่จับกล้องขึ้นนี่ อย่างอีกเนาะ อย่างอีกเนาะ บ่ธรรมดา ตื่นเต้นขึ้นทันทีเลยอะ ตื่นเต้นขึ้นทันทีเลยอะ เอาแนวหยังใหม่ให้อีกเนาะ มื้ออื่น ถ่ายหยังมากัดถ่ายหยัง เฮ้ย ฮ้อนเว้ย ฮ้อน โอ้ย สิได้ฮ้อนบ่นี่ ชิงสัตว์เลย ว่าผมจะพอเรียนอีหยังแล้วนี่วะ พ่อฟังงานก่อนอะ มาขอร้อยพ่อพออยู่ เออ เออ พ่อจะคิดว่าวังนี้นะ สิทธิ์ สิทธิ์ สิทธิ์ดาว สิทธิ์ดาว อย่าสิทธิ์ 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 อย่าดังเลยบ่ สิทธิ์ดาวบีส สิทธิ์ดาวบีส สุดยอดเลยพี่น้อง เอา มีพลีดพร้อม พลีดนี่คือต้องเร็วๆเด้ คือยังผู้เฒ่าผู้โตเนาะ เออ กระทะโยกบ้านแถวนี้แอน ขอรับ ขอรับนะ ไปเอาไป มาดึงขาพ่อยังก่อน โอ้ย ลูกพ่อโจก็คือพ่อโจนะ ยิ่งคือผู้ใด มาดึงคน เอาละพี่น้อง หามืดมือแท้ๆละมื้ออื่น ผมเชื่อว่าสิมีแต่คลิปฮาๆให้พี่น้องได้เบิ่งนะครับ ซุมื้อซุเว็นนะครับ พอลูกพูดนี่ พูด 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 ต้องกินพอเป๊ะๆเลย มันมาโจถึงยังเมื่อกี้ โอ้ย เดี๋ยวคนขากันแม่ รอบได้แล้วแบบว่า ไปจ้า อย่าเมา มันเยอะกันเกิน อย่าเมา เอาแม่ทางแยกฟ้าครับ น้องตุ๋ยนะ มาเถิดครับ พี่น้อง น้องก็อย่าลืมครับ มีคอนเทนต์ให้เบิ่งซุมื้อครับ อยู่แอปฟ้านะครับ หนุ่มโจ เฮฮา พาเสดิร์ดนะครับพี่น้อง หัวเกรียนจ้ะ โอ้โห หนูว่าแล้วทำไมมันร้อนผิดปกติ ว้า พ่อไปตัดผมตอนไหนอะ โอ้ พ่อเนาะ เป็นพ่อเนาะ พ่อ รอหลาย รอหลาย น่ารักจริงๆอะ แบบรอเลย เอ้ย ไปเรียนมีงานไปหาผู้บ่าว อ่า แกงฮอดเกือบเขาไหมพี่น้อง กางเกงสีเขียวเรา พ่อเนี่ยพ่อยังตุ้งติ้งเลยพ่อ เมื่อคืนก็จะเอาชุดผู้ใดมาใส่อะ ชุดอีหลาเหรอ ชุดสีดำน่ะ โอ้ พ่อดำนี่เด้พ่อ ผมนอนในหัวคนละข้าวห้องเนี่ย ไปพี่น้อง เดี๋ยวไปชมบรรยากาศหน้าเวทีนะครับ เดี๋ยวผมจะพาไปชมหน้าเวทีแป๊บหนึ่งนะครับ ว่าพี่น้องเอฟซีหลายปานใดนะครับเนาะ แป๊บหนึ่งครับ คลิปนี้ก็สิส่งให้หลายแค่สนีนะครับ เดี๋ยวผมจะพาชมแป๊บหนึ่งครับ หน้าเวทีมา บรรยากาศสดๆ นะครับ